반갑습니다. 금요일 건강검진을 했더니 몸살이 왔어요. 건강검진은 겨울에 하면 안 되겠어요. 날도 추운데 이제 밥을 안 먹어야 되니까 애는 면역이 떨어진 것 같아요. 몸살을 해서 오늘 금토일 3일째인데 도라지 꿀청을 한번 타 먹어보려고 합니다. 팔 끓이고 있어요. 도라지 꿀청, 청귤청 섞었는데 지금 10년 됐습니다. 10년. 15ml 건강관리사 1급 여기에 몸살 감기 관리 방법. 일단 소금물로 가글을 자주 해줍니다. 아침에 일어나자마자 그리고 저녁에 잠자기 1시간 전에 물 한 컵에다가 천일염 조금 그리고 레몬즙 한 개를 유기농 레몬즙 한 개를 타서 마십니다. 그리고 수시로 이제 코를 소금물로 씻어줍니다. 그리고 수시로 이제 따뜻한 물을 마셔주고 오늘은 도라지 꿀청을 한번 마셔봅니다.